นาโดนเน็ตนาท่องอะไรอาเซงอะคนนี้ก็สาดกระดิ่งท่องตัวอย่างคนนั้นเสร็จตัวมือนี้ยาสุดูลาซังเสร็จได้ยังนาท่องเสร็จได้คนนี้สนาวาริละลีเยยามาลุลายินิยังคงได้เดาจีตาอกลาบาบิโอเนกุยักเวธรรมบิดีมิดาสุตัดยาเจมยาเซนเจมบาพิโลอดีธรรมบูชาดเวนไนฮอจาอาโดอินเดรีสาวยูนี่ไนมาแต่ยาตีมีเจ้าแต่ยาดีนาโดทีนี้ยาธรรมดเวนข้านาโกชิบุโนเดคินชินอมยาพิยาอิมหากรุณาโกโกอายุปิวกาติจูเฟสุอาโดวันนั้นบรรณามาอาทิตย์กัทาวยศุภุจเจมส์เสด็จญาญาอ๋องยอกับกอดดีหิบิอัปเมียงกาลังกรณ์ดอดีดกรานีเขรังกระโดโลกาหิดายานาทอนโมมาการุณิกาตาตาตาโยนาโชวินิยะญาสวาตัตตะวาอิฉันทาสีปาลุลาดังดะกงบองคาทะภิญนาถมีญาจิชโนมยะพะยาติกัปปะโกฏิหิปิกะเรกะวาอะเยด้วยอะเตชาโลภิญตอเลอัปเปมียะยิด้วยไดตาขอพะเจงกะมะสวนไนมาโตกาลังเลอันเดชินไดนิกวาสิจาโลกาลบัตโลโลกาหิตายันตัตตะโลกาอิอโจสีวะโลกาอดิโทกะรานิโอสาตะฉิละเองกาเมตตาจีมาตมีตานินตะถาสนีสัญญะญีหุจะติถะเวงาด้วยอสุอลงเขยินโตอมุโรโกกรณ์ดอกพยาธิสิยันยิตันโจกุปอัฐุดอมุยาลีพิเวเขรังละเชมยะโลอัตตสงนะยะนะโลเสวังกุรออิเปมัญญินโตกะดาววะดะนันจัยภัญญาสวายอดอมุเกยะชาลีภิมหากรุณีกะตะตะทะวะมะยิวะตะเกตุตะนาฉิเกมหากรุณาสิ้นพิดอมุโต
ดาดานาดาดาวินยามยาสวาดาดวาอิฉันดาสีบาลุลาดาวดากงบังคาลพินาธามีญาทุสินอมยัพยาอานโมยุติปยองปยองมังุลิยวิกลโยโยจุสิขุจินีอัตถุเบวะดุสินสิมะตุผิดปาเสตติอินทรีสงอยู่หญิ่นไหนมาตยาติญีดีจังโกยังไงน้องกระเดกะชาบูเรียนเล่มยิ้มบูเรบ่อารมณ์บูรามาดาวินดูรสินิเลตุยบูจาเลยสุดท้ายสอบยาเปรมาฮอเกดานเลยพยาฮอร่าลาสุราบูพอยู่เช่นนี้บีร์ฮอจาบูบ่าสาเรมาตุยอะไรฮะฮอบยงแต่ขณะยังจ้ารอสาเรมาบับปาเวเนปจีเซียรุสายเซียรุกะตุเทนเนี่ยตุยูซานเนี่ยทศเสนจานเนี่ยแทบีโรยีระทาลีริชิพอยูเนี่ยเส้นงั้นตุยดังก็รอพอรู้วันเนี่ยมาพยาลาวะชาวเนปาลูดุกราสรียะเช่นนี้เลยสุริคัมดุกราสรียะดุกราสระอัลลงกุลลูฟุกเข็ดตามาบุกุริเส้นอมเส้นจานไหนบูอารมณ์ลบหูเข็ดสรีย์เจนรู้เปล่าเราดูกราสรีย์สุราเปลือกเจนนี่เราอุ้งรู้สูอินเดียนั่งมาไอ้ดงก็คิดสาเกตแต่ป้าเจนสิแต่ป้าเจนนี่สั้นไอ้ดงมาเปลี่ยนทันเราพยายามลองหันเลยที่อารุยาบุสุบิโรไอ้แต่ป้าบุสุบิดีดูกราสรีย์เจนนี่เจนจะจูโกอัตุเขปุระโอไอ้แต่ป้าเจนนี่เนี่ยปันเดบิโรအဝတ်စားနဲ့ပတ်သက်ပြီးတော့လည်းမတမ်းမချိုးချံနဲ့စားတော့နဲ့လည်းပတ်သက်ပြီးမတမ်းမချိုးချံနဲ့အနေထိုင်နဲ့ပတ်သက်ပြီးတော့လည်းမတမ်းမချိုးချံအော့စတီယာပရက်တစ်လို့ခေါ်တယ်အင်္ဂလိပ်လိုကြတာအော့စတီယာပရက်တစ်လှုပ်ဖို့သိက်ခက်တယ်အလုံးဘုရားကရာကိုဘုရားဟူသွားကြတဲ့ညမာပြည်ကသူတော်စင်နေဘုရားကရာနဲ့မလားမကမ်းပါဒုက္ခရယစရိယတောင်းကလာတွေကတော့ဒုံကေစရိဒုံကေစရိလို့ဒီလိုခေါ်တာသူတော့ဒုံကေစရိဆိုဒုက္ခရစရိယာဆိုတဲ့အဓိပ္ပာယ်ကိုသူတို့အတန်နဲ့ခေါ်ထားတာเนาะအဲ့ဒါမှနီးစပ်တယ်လို့ပြောမှာဒုံကေစရိဆိုတဲ့အဲ့ဒီတောင်းတော့တိဘက်ဘုန်းကြီးတွေကအဲ့ဒီလိုင်ကူထဲမှာဘုရားလောင်းကျင့်ခဲ့တဲ့နေရာမှာဘုရားပူဇော်ပြီးတော့အဲ့ထဲနေကြတယ်ဘုန်းကြီးတို့ရောက်တော့မှာလေခုတော့မရောက်ထားကြပါဘူးအဲ့ဒီဒုံကေစရိဆိုတဲ့အောင်မှာဒုက္ခရစရိယာရှင်းသွားတယ်လို့ဒီလိုဆိုတာအဲ့ဒီဒုက္ခရစရိယာရှင်းနေတဲ့ပုံကိုငယ်ငယ်တုန်းကဗုဒ္ဓဝင်စာအုပ်တော့ဖယ်စာအုပ်ရဲ့လို့မှတ်မိတော့ပုံနဲ့ဆွဲပြတ်တာဘုရားလောင်းကတရားထိုင်နေတယ်ဒုက္ခရစရိယာပုံတော်ဆိုပြီးတော့လှုပ်ထတာမှာပြည်မှာလည်းတချို့နေရာတွေရှိပါအယိုးပြိုင်ပြိုင်ထားပြီးတော့နေတဲ့ပုံသားသင်္ကန်းကြီးရဲ့အောက်တွဲကျပြီးတော့နိုင်ရိုးကြီးတွေပြိုင်ပြိုင်ထားနေတဲ့ပုံကြီးအဲ့လိုခရီးအောင်ကပြင်းပြင်းထန်ထန်တပတ်အချက်နေခြင်းနေတဲ့အခါခရီးကိုတတိပေးတဲ့အနေနဲ့ပင်စတိခါကဆောင်းလာတီးတယ်တဲ့ခရီးကိုတတိပေးတယ်ဆိုဘုရားကိုတတိပေးမဲ့ပုဂ္ဂိုလ်ဟာရှိနိုင်မှာနော်စဉ်းစားကြရအောင်ပစ္စတိခါကဘယ်လောက်ဟိုအသိရှိသူဘုရားကိုလာပေးမှာတော့အဲဒီမှာအလွတ်ဆွဲထားတာတွေ့တယ်နော်ပစ္စတိခါကနေပြီးတော့ပြင်းထန်တဲ့အကျင့်ဟိုမကျင့်မို့ဆောင်းကျိုးညှိပြီးတော့ဒီမှာဆောင်းကျိုးတွေကသိယောလွန်နေလို့ရှင်လဲအတမတာဘူးဆောင်းကျိုးတွေကသိတင်းနေလဲအတမတာဘူးမလျော့မတင်း
อนิโรธามะสังตังหะจิลินปัตตะเรเอรากูปินสาติกาก็สังตีပြီးတော့ဘုရားလောင်းကိုတတိပေးတယ်လို့စာထဲမှာတော့ပါတာမဟုတ်ဘူးတော်တော်အဲ့ဒီပုံမျိုးတွေ့တော့ငယ်ငယ်တော့တော့မစင်းလာမိပါဘူးဘုရားလောင်းကိုလာပြီးတော့တတိပေးတယ်နောက်တော့ဟိုဝတ်ထီကကြားဟူတာကိုယူပြီးတော့ရေးထည့်တဲ့သဘောဖြစ်ပုံရချက်စာထဲပေထဲမှာတော့ခဏထီအောင်မမရမတွေ့ဘူးသို့တော့တွေ့ဘူးတာကဒီဥပမာကမြတ်စွာဘုရားကဟောတဲ့ဥပမာသာဖြစ်တယ်ပေါ့မြတ်စွာဘုရားကဣန္ဒြေ၅ပါးဆိုတာကိုအဲ့ဒီဣန္ဒြေ၅ပါးတဲ့ကသဒ္ဓါနဲ့ပညာဝိရိယနဲ့သမာဓိဒီဣန္ဒြေ၂မျိုးစီကိုညှိပြီးတော့ကျင့်ရမယ်လို့စောင်းကိုဥပမာပေးပြီးတော့မြတ်စွာဘုရားကတောနဆိုတဲ့အမျိုးကောင်းသားတယောက်ကိုဟောပြတာအဲ့ဒီကနေယူပြီးတော့ရေးသလားတော့မသိဘူးနော်ဒါဘုရားကနေပြီးတော့ကမ္ထန်းကို guideline ပေးတာတရားထုတ်တဲ့အခါဒီဘလို့လုံးဝမယ်ဆိုတော့ကမ္ထန်းမတက်ဖက်နဲ့လူတွေကစိတ်ပြက်လန်တတ်တယ်အဲ့ဒီစိတ်ပြက်လာမှုနဲ့ပတ်သက်ပြီးတော့ guideline ပေးတာဘယ်လိုလုပ်သင့်လဲဆိုတော့မြတ်စွာဘုရားဟောပြောပေးတဲ့သဘောဒါကြောင့်မို့လို့ဒီကနေ့ဣန္ဒြေစောင်းကြိုညှိနိုင်မှတရားသိမိအနှိုးဆိုလွဲချော်နေနိုင်တယ်ပေါ့အံဝင်ခွင့်ချက်မဖြစ်ဘူးဒီလိုအမျိုးကိုမြတ်စွာဘုရားတခြားနေရာမှာလည်းဟောထားတာရှိတယ်ဘုရင်ကတန်ရုပ်မှာအခိတုတ်ဆိုမိနဲ့ဥပမာပေးထားတာမျိုးအခိတုတ်လို့နာမည်ပေးတာဘုဇင်ခေါ်တာပါပွားတဲ့အခါမှာလည်းပဲပွားတဲ့အချိန်ပွားတဲ့ဘုဇင်ခွဲခြားပြီးတော့မြတ်စွာဘုရားရှင်းလင်းပြတဲ့အခါမှာရှင်ကိုတန့်စင်တဲ့ပရိဆရာရဲ့လှုပ်ထုံးကိုဥပမာပေးတယ်အဲ့မှာကြတာနော်အခုကတော့စောင်းသမားရဲ့ဆောင်ကျူကိုဥပမာပေးပြီးတော့သောနဆိုတဲ့ပုဂ္ဂိုလ်ဟောပြောခဲ့တယ်ဒီနှစ်ခုကတော့စာရက်ပေးတယ်ပါတဲ့ဟာပေါ့နော်တခါတရံကျတော့စာမပါပေးမပါတွေကလည်းပဲရှေ့တန်းရောက်ပြီးတော့နေတတ်တယ်အဲ့လိုမျိုးတွေကတချို့ကိစ္စတွေကြတော့လေမကောင်းတော်တော်မကောင်းတာတွေရှိတယ်ပေါ့နော်ဥပမာရှင်သာရိပုတ္တရာနဲ့ပတ်သက်ပြီးတော့ရှင်သာရိပုတ္တရာမြောင်းခုံတယ်ဆိုတဲ့ကိစ္စနဲ့ပတ်သက်စာရဲတကားမတူဘူးဒါတွေလူတွေကအဟုတ်ထင်ပြောနေကြတာပဲနောက်တစ်ခါလဲတစ်ခါမြတ်စွာဘုရားကခုနကရတဲ့အချိန်မှာတဲ့တာဝရိန္ဒာလက်ပြီးတက်ပြီးတော့မေရမိနတ္တဝိရမတရားဟောတယ်ဘုရားတောင်မှမိခင်ရဲ့ခြေဆုကိုဆက်တာနှုတ်တလုံးဘိုးပဲခြေသေးတယ်ဇာနာမခြေဘူးလို့ပြောသူကဖျားရဲပိုသိနေတဲ့အထိပဲရောက်တာပေါ့နော်။နော်။အဲ့ဒီစကားတွေကဆာလာပေလာစကားတွေမဟုတ်ဘူး။ဆာလာပေလာစကားမဟုတ်ပဲနဲ့ဘယ်လိုလုပ်ပြီးတော့လူကြားတွေလည်းရောက်ပြီးတော့တွင်ကျဲနေမှမသိဘူး။အဲ့လိုမျိုးတွေကတော်တော်များများရှိတယ်။တချို့ကကြတော့မတမမှားရင်းနေတာတွေရှိတယ်။ဘုန်းကြီးတို့ငယ်ငယ်တုန်းကဓမ္မတိကဆရာတော်ဘုရားကြီးနံပဲကျော်တဲ့အနိစ္စကံဆရာတော်ဘုရားကြီးဟောတာကြားလိုက်ဖို့လေ။ကောင်းမှုတော်ဘုရားကြီးနဲ့ပတ်သက်ပြီးတော့အဲ့ဒီအားလည်းပဲမဟုတ်တည်းဟုတ်ဆက်ခုံပေါ်ကနေပြောသွားတဲ့စကားကကျဲပြန့်သွားပြီးဘယ်တောင်ရောက်သွားတော့ဆိုနိုင်ငံသားတွေကမှတ်ပြီးတော့အင်္ဂလိပ်လိုနဲ့ကဘာပြန့်သွားသည်ထိရောက်သွားတယ်။စကားတစ်ခုကတစ်ခါတလေကျတော့အလွန်ကြောက်စရာကောင်းတယ်နော်။မဟုတ်ဘဲနဲ့တခါတည်းရန်ကြတော့လွင့်ပြန်သွားပြီးတော့အဟုတ်ရောင်ဆောင်ကျောင်းဝကြလာတော့မပြောတတ်ဘူးသာလမင်းတရားကြီးကကောင်းဥတော်ဖခင်တဲတော့မယ်ဆိုတဲ့အခါမှာတဲ့မေတော်ကြီးကိုသွားမိတယ်တဲ့ဖခင်တဲတဲ့အခါဘယ်ပုံတဲမလို့မေတော်ကြီးပဲမေးပြတော့အင်ဂျင်နီယာပဲမေးမှာပေါ့ဒီဇိုင်နာပဲမေးမှာပေါ့နော်အဲ့တော့မေတော်ကြီးကလည်းဘာပြောတော့ဆိုရင်သားပုံပြအပေါင်းတူတာသွားပြီးတော့လှုပ်တဲ့သဘောရှိတယ်เนาะရင်သားလှပ်ပြတဲ့ဒါမဟုတ်တရုပ်ပြောတဲ့စကား
พออีรู้เอเยยาวลาเรียข้าจารอมันนั้นยาสวินรู้มันนั้นยาสวินต้องอุศิยามาลูกยูริพัดเต็นมันนั้นยาสวินสุระฟ้อยฟ้อยบีรู้พายีรู้เมียเล็ดเถมันนั้นดอเรมายาสวินยีตาพิสุยฟ้อยเราเข้มมีเลยสาสนาจีนะเอรีเฉยมาพายีรู้เล็ดเถมามันสั่งสอนเลยมายาสวินพิสุยฟ้อยคอมดีพ่อละบ่คุกเกลือคอมดีลูกละมาดูนะเนาะปัญญาเสนีป้องบีดอที่ยาส่วนหัวเย่กันนะเอริมันนั้นยาส่วนฮะพ่อเนี่ยเย่เด็กยาส่วนตะคุเลยบางทีเราเลทเชสละคุกว่าทำไมตีเรียนดูเรียบย่อเลยไหมเป๊ะเชยโน่ลูกขามันบีดอย่อไม่ใช่กับบามานโปเลียนส่วนเป็นเด็กสิบปีเนี่ยตะคิดเถอะคิดใหญ่ยามาจีก็บาจีดงบาจีสระกูบาจีมหัศจรรย์เนาะไม่นึกเมื่อกขอลูกบาจีดงนี่นะกูเนี่ยเราไม่ใช่มาอู้ไม่นึกเมื่อกในวีดอขอเรอขอเรด่าเรียกบูรอรู้บาจีรอรู้แล้วบูรอรู้ขอได้ไหมคุกี้กันเราไม่ได้ไอ้ผิวทายบูรอขอได้เลยสิเดี๋ยวไอ้ยาส่วนนี้มาบูรอรู้ขอได้จ้าไม่นึกไม่ฮะบูดอกาวบูดอกรู้บาจีรู้รู้ดิลูกขอราวแล้วถ้าว่าเราไอ้บาจีรู้ไม่นึกเลยเท่ามามันนั่นยาส่วนสิ่งแก่เราสับบีรู้ยี่เรื่องต้องเชื่อกูรู้กงมองใจยาส่วนนึกขอได้อารมณ์ชอบอุศิยามาบีมาเปลี่ยนบีรู้ปนในถ้าว่าบีจะโอเคกูเอ็มดามาพับผูกยามาลุยอยู่เรื่องนี้เนี่ยทำไมบ่ฮู้ดูด่านี่เนี่ยพัดดาวก่อนเอ็มดามาตีจาเร่นี่เยอะทิ้งพี่ว่าขอบยาทาร์เนาะแต่อารีจีพาดเลยด้วยเอร่างกูพัดจีเดียขามาปาดด้วยรู้มั้งซะตาลมินี่อาจีกะตีริลเงาในเงาอย่าลาเร่ตู้พยินเอาจอที่น้อยชาเยอะเล็ดแค่เรียตู้เยอะฟูพี่บาลีเอริกเรียกยาลาเรเลวเวเอาสวยรอเอริเลวเวเอาสวยรอกูกำรบยาจีเรทับนาบุเอริสวยรอทำไมลีเลนเนเนียบอกมันบ่ดูด่าอะไรข้าจะรอหูมันมาอะไรลมยาลมอันจีนุประมาณปีมาอย่ามาปีมาเป็นยังเนาะปีนี้เอาชนนี่เลยเชฟตีหุ่นในงานมาทัชตุปตุกีหรือว่าเวนบิโอซีตีหุ่นในงานติ้งไปตัวไอ้เรื่องอะไรยี่ช่องขี้ตัวอะไรเด็ดดับอันนั้นมาจันเชนตีหัวเลยจอนในงานเลยดูสิไอ้เราเยี่ยงอันนี้ลาวีเราได้ใครดอดรู้บ้างแต่ไหนบ่ไอ้เรื่องใช่ไหมตีหูเบี้ยนสักเสกกูเห็นอะไรไอ้สาวยาเย็นเลวเอ็กซ์สวยรอไอ้เรื่องสวยรอปอดูกีรีตีตัวเลยลูกเราสวยป่ะนะชูตัวเลยที่ตรงนี้กูไปดูอาจารย์เราสอบยามาบีกันปะกูเปกูไอ้จังหวะฮันดาวรีเบี้ยนพี่น้องเมเดียจีก็ช้าได้ขาดช่วยงูจับตันประมาณนี้เนี่ยลุลุบีรอเวคายแล้วไอ้เราอริสวยเราตีหัวจังนี่เบยูดารอสระเอเนียยันเอาไปโคอาสระจงเลยสิเอเนียนังงานเล่าขาจงเลยไอ้ที่จงกูยูดาร์ยูดาร์บีรอเพี้ยสิบเจ็ดมาสโลพี่น้องอ่ะวิจิตรนาฏจับตันประมาณนี้ช่วยงูรีเปียบีรอไอ้สวยเราเวลาถ้าเรายาส่วนนี้มาปั่นพัชชิบเอริมายาลาเรยาลาเรข้าจะรู้งายผีรอเหล่าบูรอเหล่ามีอันเช็ดเด็ดไอ้น้อยท้าวิญญีดามาเป็นสวรสิกมียาบูเรสวรบวากูได้ยาสวรบวาสุรปีกาบอกอดูบนะไอ้รอสวรอวากูได้ยาเรสิกมียาชุบว่าสุราดูปวดหาระบ่เนาะปวดหาระสวยรอเวสีเดชเสมาคู่รองไงผงกันปารมีชอบสวยรอสิกไงยาเร่คงอยู่ความยั่งปีนน้าอุ้มมาโกเวทา
เอรีอันนี้พี่รู้มีรู้ตาลูเมียนเลทเฮียวเด็กข้าจาระเอเซนเซที่สวยรอบจับยัดออกมาสูดีด้วยจ้าสกายเดียดตาก็มุโรพยาจีสุบิเดวีเอเทมะท้าปนันไลเอรีตมายเอยะยามานังมาสัตตังกานาเตนงะเอรีดงะวันจีจูอุนุอะเสาร์วันจีดีสิออร์คันเน่จ้าไลท์ทับบ่พอยี่รู้ได้ยี่ไม่ยอมได้รับได้ละอมุรพยาเรมาทำไมยะสวยรอชีเรลุติยานะเอริสวยรู้กมุรพยาจีพ่วงไปสวยรอเป็นมันบ่เสาร์วันจีเดียวผมดูมลบันเองชิมินีติดชะจ้ามีคนเต็มใจทาร์เรฮะยาโกมลุเดมาวูสวยรู้ซีรีสวยรู้มาเช็คก้ามาวูลุเสาร์วันจีเดียวโอ้อะไรปีลุเอริสวยรู้ก็มุโรพยาเรื่องนี้พอกทุกเดือนลุกลุกเสกก่อนเนาะที่เราสู้เราเอริมาก็มุโรพยาจิโก้พิจารณาก็มุโรพยาจิโก้ตาลูเมียนเดียเตโรเมนสุดเลยครับตัวก็รู้พิจารณาง่าเอ็นเนสันเซนบาวาร์ง่าเลยง่าทุกที่ยาวลุกเสรีเตบีรับกู้เงินมาสโลชินเนี่ยปีมาชีเดตระมาพยาเยปงดูสิริเตเมลุตุเจาะตุกุลันเจาะนะทำไมเนปาราตระมาพยาตระมาพยารูมยติเตนุโพโพจีรูสับปียาภูเรลุติเลยตระมารูมยติเตนุโพโพจีรูปีมาชีปงนี่เนี่ยทำไมวาตนาบาลุพัชชินเอ้ยอะไรสิไอ้มาตระมาพยาเยปงชูบีรูเตระเอรุลุทำไมเนี่ยมาป้าบายดันเนี่ยเมโรจีก็ปงทุบยาเลยสุดละมั่วบ่ได้ไหมลุเอริเมโรจีเองปงทุบยาเลยหากะนั่งยาที่เอายาวตัวนั่งยาที่เอายาวไปใครเองเลชเช่ต้องดีแต่การกระทำดีเว้นเนี่ยเอรุลุยันสบีรอเต็นไลน์จุกายาวเทลุมิโอเย่ทำไมเนี่ยจะสีตัวเลยเราจะมองทำไมเราเนี่ยปฏิบัติเราทำอะไรนี่เปลี่ยนด้วยตัวอะไรกันเลยไม่ใช่สิสุภาษิตปัจจัยมาสโลชินเอเปย์ยันนาพยาสาชาวจัลเลยพลุลูกดีเอเปย์ก็ยันนาพิษเอเปย์ลิบุงสโลรีเอชาวกันเลยเอเปย์ยารันนาเรลูกจอยนาจามเราอภัยเรนะอภัยเรนะสัพพายุระสินราชบีเรทีนั้นไม่ยอมมาเยรับเช่าเราเถอะปงโนจิไลเดียกับตีหัวกับปงตีหัวมากับสิริเตยเป็นร่มมาเปลี่ยนมาเปลี่ยนในเรื่องปงนี้สิกันนี่ที่มาเปลี่ยนนะยามาลุยอยู่ดีกันสิกูกับมาดามาทูเร่แต่ยังเต็มอยู่ลุยสิแต่ยามาลุยามาบีมาสวยสิแต่เช้าแต่ขาดแต่ยามาแต่บกสังสระเลยแต่องค์เขาเต็มอยู่ด้วยบ่อะไรได้อะไรเลยสิเอ้าแบบมาลุงยูรีเนี่ยเมื่อเอ้าซีรีส์เรื่องอะไรกูใจจะปูนี่มีมีเดียร์เราซีรีส์มีมีเช่นตีหุ่นไหนก็มาอารมณ์มั่นชีวิตปูนี่เป็นสิเพื่อพยายามปูอยู่ร่วมสูรสิตีหุ่นไหนก็มาประมาทเราเตะเรื่องซีรีส์กับทูบายโออันนู้นเราปูรามาสิคนนี้ที่สิเอริทูบายโออันใดอจีดีละกว่าเลยเอริปงานใดเนี่ยชูซานาที่ปงานปงบันตันหาพอแม่กัดที่ใดแม่ทาตัวสิไม่เปล่ามูเนาะมันได้เสียอะไรเด็กคุณบอกเนาะประมาณเรากู้ใส่กูยากกูเดชะละโอ้เรามิวมิวรีเปล่าเนี่ยบอกไอ้เราไอ้ริมาติวพยาปงเนี่ยพยาดสูเปรนาลุยทาพอยี่ด้วยติวช่องในเราเหนือเรขาจาละติวก็ลุยกันอาพยาเรตนาสุเลสักลงูอภิเรตนาลูกขอเลยที่กันนี่ที่เอาลูจีรีลูรีนั่นไม่ชีเดเรนะตัวนั่นไม่ไปรู้สูอภิเรตนาอภิเรตนาเนี่ยขออภิเรตนาสว่าอภัยอภัยเรตนาเอริอภัยเรตนาเนาะเบิกเงี้ยเยรนาลูที่ลูรีไปยาไม่ทำอะไรเลยได้ไหมแต่เวทุรุตันเนี่ยทวดเอกอภิเรตนาลูตันทวดเอริอเบรดนากันยาอเบรนาเปียวลานลาลุทีลุสโลชินไม่ได้มาได้เบสีเลยทีลุสินามิทำไม
เนี่ยพัฒนาลูเรลเองสามีเด็กขนาดจบยาวเลยเรียกว่าไม่ใช่เรื่องสโลงี่เดียวยีทาราเนาะมาเก่าสกายมาเลยจะสูสีไม่ใช่ขนาดพอยี่โรอราสริยานี่เนี่ยเป็นไงขนาดเนาะที่พยายามทำไมยังไม่มาป่าเลยถ้าเกิดนั้นไม่พูดหรอกก็ไม่ให้ยังกันนาลูกไม่ให้ยังกันนาสุราที่หัวลาเรนนั้นไม่เวลูกเราไม่ใช่ยังไงเอาเยี่ยไรเด็กครับไม่ใช่ยังขนาดอันนี้ไม่ใช่ขนาดเช่นไรที่รู้ละเรายี่แท้ไม่ยี่จานเลยลูกไม่ใช่ยังไงเอาไปยี่สามดีที่นั่นไม่รู้ใจโน้นโน้ไม่ใช่ขนาดไม่ใช่ราขนาดเลยบ่เลยใช่ไหมบ่เราบอกแล้วว่าด้วยมโหฟูนะก็ดูฮัลลาเมงลาลูกคนจับแบงค์เดินจ่ายเลยไหมปันดีเดินลุยเป็นมันเนี่ยสุดฮาริยาไอ้เราพูดว่าอะไรตัวมโหคุเนาะยามเนี่ยอาจารย์เอาเงินลุยจะเป็นสายถ่ายรู้เช่นนี้เช่นอย่างเงินจีว่าจะลุยเช่นเป็นสายถ่ายรู้ถ้าพยายามเนี่ยมันสายพูดว่าอะไรเนี่ยมันสายเนาะลาวิโรยอร์ละพอลูเช่นพี่ต์นะพอถ้าพอลูเช่นยี่มาอันนี้จีริเวนลาลูเช่นไอ้เรายี่มาตั้งเส้นทางดาวลูเช่นยอมกับฉันเอาอากูเลยอันนี้เนี่ยเนี่ยมาโยกันดิพี่ก่อนถ้าพอลูชินขอเลยป่ะวัดถ้าพอลูชินเอ้ยพอลูชินเนาะธรรมะพอลูชินถ้าผิวพอลูชินเด็กแม่งกันเนี่ยอันนี้เนี่ยไม่มาอยู่เนี่ยอะไรเว้นละแต่เด็กแม่ไม่มากันเลยอยู่แม่ไม่เนี่ยมึงพอได้นู้สูรุ่งแต่เด็กเบี้ยวจ่าเด็กเขาลูพี่ต่อไอ้รู้แต่แกเสียมันก็อเบียร์เด่นนะอาวิยาเด่นนะพิเศษเนี่ยนั่นแหละก็มาฮียังกันนะสำหรับพิเศษเนี่ยมาชิคนามาหกหูลูกนั่นแหละกูสกายมาเดี๋ยวพยองตัวละสี่เดียวพยองตัวละพงศ์จะเอาจะเอาเงี้ยเงี้ยลีเรียด้วยไอ้จ้าพงศ์เรื่องอะไรสกายมาเนี่ยบ้องจ่ายินดีกันละเส้นเด็ดตากันสกายยาวไปละเส้นงานเด็ดตาที่ยาวสกายมาเป็นดีละเอริกาหนีไปแล้วมันเลยต้องเนี่ยเราหนีไปแล้วไอ้เราคู่เชิงที่สกายมันสูงสุดไอ้เราสกายมาตัวจ้าสกายน้ำมาหอบไปไม่รู้สกายมาสกายน้ำลูกเชฟไอ้ยังน้องเจ้าหนี้สิมันดีแต่ละไอ้คู่เจ้าหนี้เราไม่ดีหรอกคู่เราดูริมยาไอ้ริมาช่องเดช่องสกายมุบาลูช่องลูกขอราลูกนู้นสูงสุดด้วยเบลีเลริกุขอราช่องยูช่องยาสุดเลยฮะมิวเนาะตองเยช่องเวลีริมาสาวุริสาวบินิลูช่องโลกขอราสักการะเราพ่อยิ่งเจ้ามันขอเราช่องไม่ขอจ้าเอริมาเนี่ยน้องอันตัวใหญ่เลยพยัญชีจ่องพยัญชีจ่องนั่นขอตอนจีไรโดนเลยพยัญชีว่าไม่สิตองเทจีมาขัดดีได้ไหมลูกตู้พยัญชีจ่องพยัญชีได้ไหมกูน้ำเลยพ่อลูกพยัญชีเนี่ยขอเราบ้างเลยเจ้าจะจะรอพยัญชีจังพี่ต้องมาจับอะไรเนาะพยัญชีจังน้องจะรอทำไมยังไม่รู้เนี่ยเยอะแยะหลายเลยค่ะสกายทำไมก็ลีลาพัชชุไลเดะค่ะจ้าเป้าหมดเลยตัวบุรันนั่นเองอ่ะอภัยกิริเลยอภัยกับพยัญชีบีโรกิริกับจีพยัญกิริอันนี้พยัญชีพี่ต้องละเราหลานเราหน้าเมื่ออภัยกิริเนาะเบเกเนี่ยตองลูกทีโลได้เป็นนามเบิดอ่ะไอ้เราเพียงจีจาวผิดไปอาบยาคีรีพยาศีเลยไอ้ที่มาซีรีจะสูสีไอ้ที่ซีรีกูจำอยู่วิโรอาบยาคีรีส่วนนามเขาขอท่าละไอ้เราเพียงจีผิดตัวอย่างเนาะแล้วเดี๋ยวนี้ลารูดีพอเรื่องจำอยู่จะทำบ้าบ่ฮู้ดูได้ไอ้เรามันมากันในสิ่งนั้นยาวหลายลุ่ยสิมันเดียร์อะไรกับเจ้าคุยตัวอะไรแล้วจะมูลูกพยายามเดี๋ยวก็รักษาดีอาจารย์เนี่ยค่ะเป็นสัตว์ที่ข้ากับสาวนาดีเลยสุดาเราไม่เอาไหนมั้งถ้าจะมาดูถ้ากันยศวิญญาตุ้งเงินเลยยศวิญญาการกำชันเจนเนี่ยปกติใครไล่ไปเลยสุดาดับเสด็จไปพยายามมาเลยตีไหนเนี่ยแล้วที่ตุ้งดันลีกันเองก็ตุ้งดันนี่แกมันตอนนั้นตุ้งดันนี่เนี่ยป่ะแล้วก็วินิจฉัยงานเนี่ยมาเลยไปสัมเมฆานะกะเรมาရှင်တော်น่ะวุฒุปาตุวุฒุษาลันเลยอ่ะเนเนสิทธิ์ဝင်ษาเสียရှင်တို့အတူချုံးပြီးတော့ပြောပြရာဇကျူပြည်ကမကရတိုင်းမှာအဲ့တော့
จีวามาจีวามาชัดตามสิเอรินเนจีเอริยาจีจะคือไปมิได้ละเมียอุศูระจีวามาวามาชัดตามสิเลยเนาะเอริวามาชัดตามอุดว่าอุศูระเอริจวารีเรมีก่อนลีวิตาโยนเว็บเสร็จตอนน่ะสุดเลยแต่ชีตาเอ็งทำมาทุชาพอทุชาแล้วรู้สิตุ้มยารีมาไม่ใช่เด็กทุชาเจ้ากับมารู้สิชีบัวมาไม่นู่นเลยป่าวนี่ละนะชีบัวมาไม่นู่นเลยป่าวเลยสิคุกิสุพิษสาวยาเลยยงยงเดินหาเลยยาแต่ข้าจีเล่าสิเราเล่าทุชาเนี่ยปุ๊บฉันอะไรเล่นฉันอะไรตัวเดียวก็เชื่อว่ามันมวยนู่นนี่เปล่าเด็กขาดยันตัวเมียร์อะไรมวยนี่จุดต่อมาสูงครีบาเข็นนี่เข็นไปทาวีโร่อันนี้ก็มาเป็นล้านชาวครีบาเชนเนลีเนี่ยซีวีโร่ตัวเงี้ยเงี้ยเนี่ยดิมวยนี่มีจ่องทิ้งเด้งไปอันนี้ตัวยังไงไม่ได้มาจีเลยตอนนี้จ้าเราเป็นวิธาระเมียร์เชื่อว่ามวยเปล่าเด็กสมทุกข์ละทุกข์เราเป็นยังไงตัวเราจีจันโหดละจีจันเป็นยังสุราก็จริงๆเนาะงาจริงๆเนาะเมื่อเช้าพี่อาจารย์เราไปเข้ามาเลยตัวราชาปรีเนี่ยขอรับไอ้ที่จีวะวะจีวะชุดตองอ่ะลู่เรือเส้นขอไล่อาโลนั่นเราลากให้บอกกงเส้นขอไล่เส้นขอไล่เดี๋ยวขาดยาตู้ผีที่ที่อ่ะตัวบอกลู่จีสุงาตาเนี่ยเป็นยังงาเมนูเส้นขอไล่ช้าจังหูดีกาเมนชีเราจีจันไม่เป็นยังเสียวตัวพี่เราชีเราจีเซมแบบยานเนี่ยเราเป็นยังมีเอาไม่เป็นเราล้มเราสูเป็นยังกู respect baby เมนชีว่าพอพี่เราเต็มยังคุยไทยเนี่ยเป็นยังเสียวพี่ก็เต็มไปเลยด่าเนาะแต่เที่ยงเต็มไปเลยเราเนี่ยเป็นยังนั่นเรายาวยาวได้ขนาดเราเป็นยังกูดูอายุเด็ก baby เราเป็นยังเสียมาดูว่าชีว่าเลยพอพี่เราไทยเลยเนาะเป็นยังไงเนี่ยจีละอ๋อมันจะไม่จีละนี่ชีวะพยัญชนะลูกสาวเป็นยังไงต้องขัดใจเลยให้ชัดจีมขายมืออะไรแบบโลภุเป็นยังสุดาราเซนเดรียดจัดบ่เนาะห้างแน่นเลยละเป็นยังสุดาห้างเก่าเนี่ยไอ้เราหัวเลยดูเพียน่าเลยละสุดาแกไม่ชีวะลำบีเราจะมีคุยไทยไหนเดี๋ยวเป็นยังสิบาทเป็นยังดีกับเช็คกับไอ้เราไปเดี๋ยวไม่ชีเราอุจจาระสุดาพี่เนี่ยมีอะไรจินับบีจินับเดจินับบีเนาะบ้าเดียวดิฉันเราเนี่ยประเดี๋ยวมันไม่รู้ชีวะไม่เนี่ยประเดี๋ยวตัวพี่เนี่ยสมาอวาระปีเดไม่งอนช่วยเลยบ้างอันลูกจูดาจ้าบุยี่ยนยนเดจ้าบุแต่ยี่จีก้าสีก้าชีวะจูดาจ้าบุสุราเรียสมาอวาระปีปีเลยค่ะพี่เองอ่ะบ้าเดียวงาการอยังมองบัวฉันน่ะดูขายาเจ้าลันยนเดียวลันยนจะเดียวเปปีบีไอ้ดิโดแต่มันลงบัวก้องใจเป็ดเมนูพยาสีตัวจ้าพยาเมนูสมานเลยไหมจ้องตัวจ้าไงจะสิรวงวิลุงจ้องมาอาจจะอยู่วิลุงจ้องมาพยาสีไอ้ก็พูดเลยจ้าพยาสีตัวเลยจ้าหนุนไล่ตาไอ้เราหนุนไล่เด็กค่ะดูพยาสีตัวยาวตัวจ้ายศพยาเทียห้องละมั้งชาวบ้านชุดดาวอะไรดูดีสุดเนรามาบ่เนี่ยดูว่าชุดดาวละมั้งบ่เนรสุดเอริดูดีกว่ายศพยาเทียห้องเลยที่อธิการพิมพ์มากันอุติวิโรห้องละตอนนั้นที่ตาเอริยศพยาห้องเลยเทียกูนายอะไรข้าตอนนั้นเอ็มเดมันฉันน่ะที่ตาเชื่อมวยมีมลองและมวยมีมลองจ้าตู้มาสิจะแน่ดูเรียนลองนี้เลยเนาะเชื่อมวยมีมลองและมวยมีมลองเนี่ยนะตู้ตัวพยายามเดียวน่าเลยอะไรครับดูสิที่เปลี่ยนตัวตาตาบางวันยังนั่งสิที่เปลี่ยนทางพยายามเลยไม่กินเสบะเจนเดียวงานลูกว่ามันนี่ลูกว่าพี่พี่ส่งดูเจนไหนมาบ่กูเอ้อไอ้น้องเดียบว่ากันเลยพี่เนาะไอ้ยังลืมกิจสารอารมณ์สมดุลพี่เนาะตาดนาบอกว่ามาพิมพ์สมเชื่อเชื่อใจเดี๋ยวนายเดี๋ยวเมื่อไรพี่เนาะจะเนื้อเรื่องท่าตัวจะเนื้อเรื่องอะไรดูอายุยืนนะ
ตัวไม่ยอมเลยเนี่ยใจเย็บีหรอกพยาสีเดียวเท่าไหร่ไว้เพียงมาสู้เลยดิไว้เพียงมาสู้เราดูดีมากครับไม่ยอมเลยเนี่ยเราใจเย็บีหรอกพยาสีเปลี่ยนเวนเวนบีหรอกพยาสีตาตาหน้ามองเวนเวนดาวน์หรอกพยาสียากตัวอะไรสวะอะไรมาย้ำเช็ดวะย้ำเช็ดตัวบีสู้เรื่องอะไรจริงเนี่ยสบายกับท่านเดียปีกับท่านเดียปีเลยค่ะจ้ะเดียอัฐุเดเนี่ยสบายเย่เดียอัฐุเดเชิงเสียกับสากรียาลุยอกาสุราชีวตันสิงเมนะนิเดสายาอวรณีสิทธันปริโตรีติที่สกัดลงเนี่ยเปล่าหรอกนี่เป็นเชิงมาเรื่องสัญญาตัวไล่ไทยไล่สิ่งอันนี้จะนิวรณ์นาเดียร์ในการนิบิโรสิ่งลิขิตเสียงต้องเตรียมไว้กำทันไทยเราเยอะนะเนาะแต่ค่ะมิสิมายามะปฐมายามะปฐมายามะนู้นสุดเลยนี่ก็ต้องไปไปเลยเด็กค่ะปฐมายามะไปมาคุณรู้ไหมสิ่งนั้นว่าอะไรไทยไลน์เนี่ยสิ่งอันนี้จะเรียกต้องเตรียมกำทันอัตโต้มิสิมายังรู้สุดเลยเลยอันเซนายันินนัชลาวทีเอริเชนจาร์คิดว่าปัญพีนานีเอสเซฟูเลยเลยเอาเป็นนันองสอบีโรชิราวดีเดฟเนเดฟเป็นทามิซีเบลเลยเอาไปกุศลบีโรทามีเบเชนทามีสุดเลยมันเป็นยาลีเนคิดว่าขณะปัญพีเอสเซฟาร์ลีนายลาวอีกครั้งเนาะสันนิษฐานที่อาทบุกไอ้ตัวเด็กมาปะไอ้เรื่องนั้นนี่เราไปเจอเลยค่ะจ้ะสโลต้าท่าวิโรสัญญาตัวเร่แลนช์ไทยเน้นคนอารมณ์นิวรณ์นาฏยาริกาสิกุตันเชนสิทำไมเรื่องงานของเราเองนิวรณ์นาฏยาริกาสิกุตันเซมบีรักไปบ่ไอ้ลูกสบิโรอาทุกอย่างตัวเล่นยาสอบยาเย่แลนช์เย่ได้ไหมนิยมยาโยมาเปียสัญญาตัวอะไรไทยไรสัญญาตัวอะไรไทยไรอาทุกแล้วเราวิริยะกันมันจะมาเข้าเนี่ยตีตีชี้ชี้ชูซาอัดหัวตัวตัวชีวะตุ้งยานเนี่ยนู่นเลยตัวข้าเรียกว่ากรีวาบอลลันชาวลาเรดูเดียวกันมีจีบอลลันชาวราชจูบีก็ตีคนน่าสุดเลยโอเรโอเรมาดูเดียวทุกเป็นมีอะไรเป็นมาไอ้บอมันลันชาวได้ตัวสิ่งเนี่ยมวยเลยเลยจุกคนนะมั้งแล้วบอมักกันอมวยจุ๋ยวันนี้เบิกกามเลยยี่บยาลีรีสุบีรักค่ะตู้ตัวเร่เส้นยันล่ะฮะบ้านเอวมาดูรงสุดนวดตายอยู่งั้นนวดริตัดท่าก็สุดเลยเส้นยันล่ะฮะเย่เย่หนีหนีเลยดูสุดเนาะแล้วเราที่เอาตัวสิทธิ์กันเลยเปลี่ยนตู้สว่างอ้าทุ่งเลยตู้ตัวอ้าทุ่งเย็นแล้วเนี่ยพับเช็ดดูมุสลิมเกี่ยวกับมียาเมียาเราตู้สิทธิ์มาปลุกเจ้างานมันชูซาระเลยมั้งติดติดจีจีงานชูซาระแต่เรื่องปัมมาไม่ทำเลยงานชูซาระทุกตัวงานเดี๋ยวเราชูซาระเยอะแต่เนี่ยไม่ยาวสุดที่ว่ามันงานยาวไม่หนีทำไม่ชิบเออเอ็งพี่แม่งานมาสี่เดือนอุตส่าห์เรียนสิสี่เดือนอุตส่าห์เรียนขันร้ายไปหรอกก็ต้องเอาหมุดลบไปหรอกลูกว่ามาเป็นนิรมัยดูสิสิ่งตุยลีบอลไอ้ที่ดูอยู่ดูว่าตีตรงส่วนยาสับยาตีว่ะตีตัวเราเนี่ยยาสับยาก็ควักกันเนี่ยดูสิปอนะชัดเช่นยาวละพี่ยาเชื่อว่าอย่างนั้นเลยอ่ะแต่ยาทุกปีสุดเลยเนี่ยมาพี่ยาก็จดจ่อแล้วเด็กก็ไม่ทำมาแค่แค่ที่ดูวิสัยพี่ยาลายเอาอยู่พิเศษนะโอ้ไอ้เราพี่ยาไทยบุญยาลีริกเส้นเน้นเราทายจ้าพี่ยาไทยบุญไทยองค์นี้เส้นเน้นเราทายไอ้เรายาสับยาควักกันเนี่ยที่ยาวละพี่ยาตู้มีโดนอะไรตอนนั้นแม่ดูด้วยนี่เดี๋ยวพ่อลาเราสู้เขาบาดเจ็บจ้าสู้รอกยาสับยาบาดเจ็บเราสู้แม่รู้ว่าตรงนั้นซาวดีมันจวนเจมุลาเลยจวนเจมาเลยทีนี้ซาวดีมันทำมาจวนเจไอ้ซาวดีจวนเจเนี่ยสูรุษิงซาวจูย่อย่อทารายลุษิงไอ้ซาวนันตายาเอลาเราสู้มันตายาแต่เป็นซาวจูหรือว่าตีเด็กปูเต็นไรอย่างอาจารย์ตายแล้วสมดาวุ่นไอ้เราสาวสุดจู่ฮะมันเลยยอมเดินทางไอ้เราเลยเว้ยเบนเดียร์ทุกอย่างวิริยะกันล้นนี่เลย
ลงนี่ดีด้วยจังอุตส่าห์เรียนเช่นนี้แต่จะมุวิริยะเนี่ยตมาดีอยู่ยากเจียมเองฮะนับวิโรปัญญาเนี่ยตัดหาสุเรอินีอยู่เลยเว้ยยากทายาเองกุศลเลวเลยเว้ยตมาดีสว่างอริยาลาเนี่ยมีอะไรลงได้ยังไม่รู้ยศวิญญาณอะไรสั่งจูนี่เลยอุปมาเนี่ยสมาร์สมาร์เลยข้าจารมาตัวตัวบ่าวก่อนตัวบ่าวก่อนยศวิญญาณไม่จานเลยได้ไหมลงแล้ววิริยะก็นิ่งเฉยเลยเฉยไปแล้วแต่ยาลูกก็เฉยแล้วมาอุนเนาะใส่ตาอันเดียมไปแล้วจูซานี่เราเนี่ยเฉยเลยเฉยไปเลยกันมาวิริยะเนี่ยตมารีเนี่ยไม่เอาตัวตมารีเลี้ยงยาลาเนี่ยวิริยะเลี้ยงอะไรสิเอริเฉยเลยมาแต่ช้าดีแต่เราเปลี่ยนยาเราก็เลยไม่เอาตัวเราใส่กับตมารีเลี้ยงยาลาเนี่ยค่ะอันนี้ยังอับเชลามีไม่ใช่แค่แม่ตุ้มพี่มันเนี่ยยานาพวาเจ้าปะถ้าพยาใครไล่ไปเลยครับเนาะเอริลูตมาดีเนี่ยเนี่ยตัววิริยะเนี่ยเนี่ยตัวเช่นอย่างเจ้ากูอัฐโกสุริยยศพยาดีลูกสมาร์ตเอริสมาร์ตจะกล่าวสุรุเอติมาอินทรีสังจูนิ่งในมาเนาะอินทรีสังจูนิ่งในมาเตียดีมีก็มีแกอินทรีสังโยสุรานะปัตตะปิรอพ่อยรุเตรบาติยะอินทรีสุราหาวาริเนี่ยไม่ย่อสิยัสสินานะเตียโกสิกสุราอินทรี6บาเอราก็สร้างทะยะแม่อินทรีอกุฏิเนี่ยมาอินทรีสุราตัตตะวิริยะตติตมาริปัญญาดีอินทรี5บาโหสรุเลยเตยาจินเนี่ยคำว่าตัดดาววิริยะตติตมาริปัญญาดีไอ้นี่งาว่าเยี่ยชีเลยเนาะตัดดาววิริยะตติตมาริปัญญาเอริบาตัดดาววิริยะตติตมาริปัญญาทีลูกท่าเรื่องเส้นเลี้ยวเนี่ยนาตรีท่าจินละตรีท่าจินละตรีอยู่เลี้ยงว่าท่าพี่รอเชื่อกันตัดดาเย่วิริยะนาวไปงาตมารีเย่เนี่ยสาวยาท้าบงเลยแต่อัมมัตจะไม่พอละมอหุนอเนี่ยสาวยาก็เอ็มดามะสนิจเอร่อตติสุราลีเลกองท้าดออาภิตติก็เชิงเวรโลเวตุมาแต่งลีตะคู่เวไอ้ตติก็นี่อกงเทียมพอนัมเบอร์1เนี่ยนัมเบอร์5เชิงเวรนั่นแหละตบอท่าจินัมเบอร์1ก็ตัตถานัมเบอร์5ก็ปัญญาทีนี้คือก็เบลานซ์ဖြစ်ခဲ့လားတတိကနေစောင့်ကြည့်ခိုင်းဩဈေးရောက်နေတဲ့လူတွေခဏခဏချိန်ယူကင်ပြီးတော့လုံနေတာတွေ့တာပေါ့เนาะတစ်ဖက်ကစောင့်တော့ရင်ရှာထုတ်ပြသွားလေအဲ့လိုမဖြစ်ရအောင်တတိဆိုတာလေးကနေအကုန်ထိညှိပေးလိုက်ထိညှိပေးလိုက်တဲ့အခါကျတော့ရှေ့ကတတ္ထာရဲ့နောက်ဆုံးကနံပါတ်5ကပညာရဲ့ဒီနှစ်ခုမျှရလားကြည့်ရဒါဖြင့်တရားတွေလွန်ရင်ဘာဖြစ်လဲလို့ဆိုလို့ရှိရင်တရားလွန်လို့ရှိရင်မုဒ္ဒပတ္တနာတရားလွန်ခဲ့တဲ့အတွက်ကြောင့်ပညာကအပြော့သွားပညာအပြော့သွားတဲ့အခါကျတော့ blind faith မျက်ကန်းယုံကြည်မှုတွေကျွမ်းမိုးလာတတ်တယ်ပညာမရှိတဲ့လူရဲ့တရားဟာအထင်းကွက်မရှိတာနဲ့လားတန်တူတယ်မျက်ကန်းယုံကြည်တဲ့ blind faith ဆိုဖြစ်တယ်ပေါ့အဲ့လိုမျိုးဖြစ်လို့မုဒ္ဒပတ္တနောမုဒ္ဒဆိုတာဘာမှအကျိုးမရှိတဲ့နေရာကိုလည်းသွားကြည့်လို့အကြီးညိုလွန်တယ်လို့ခေါ်တာပေါ့နော်မကြည်ညိုရမယ့်ဟာတွေပါအကုန်လျှောက်ကြည်ညိုကုန်တယ်အလွန်ကြုံကအဲ့ဒီမုဒ္ဒပတ္တနာများများပဲမှတွေ့တတ်တယ်ဆိုမြန်မာပြည်မှာတွေ့တတ်တယ်အဲ့ဒါမုဒ္ဒပတ္တနာတွေတော်တော်များတယ်ကြည်ညိုရမှာလားမကြည်ညိုရမှာလားလဲသိပြီးတော့မစင်စားဘူးပညာဘက်ကသိပြီးတော့အားနေတဲ့အခါကျတော့ဘာဖြစ်ဖြစ်ကြည်ညိုပလိုက်တာပဲစွတ်ပြီးတော့နော်ကြီးညိုပြလိုက်တယ်အကုန်လုံးအဲ့တော့မုဒ္ဒပတ္တနာလို့ဆိုရင်အချင်းချင်းကြီးညိုမှုအတိညာကင်းမဲ့တဲ့ကင်းမဲ့နေလို့အချင်းချင်းလို့ပြောတာနော်ညံမပါတဲ့ယုံကြည်မှုညံမပါတဲ့ယုံကြည်မှုနဲ့ဒီကြီးညိုလိုက်တဲ့တရားတွေကလွန်ပညာကလျော့နေဆိုတဲ့အခါမှာဘယ်လိုလုပ်မှအလုံးလုံးမဖြစ်ဘူး
อัลลอฮ์ลงมาเอร่าจะว่าตาดานเนี่ยปัญญาญาณแต่ข้าเรียนจารอเลยปัญญาสุรคนนั้นนับแบงกานี่ลงเกตัวละสิตาดานก็ลงเกลุชินจูเมชินยูเลยเนาะชินีชินยูปัญญาลงเกตัวเองบาปเจดงสุกับเจสินเลยเรื่องลุชตัวละปัญญาลงเกตัวละเลยอันนี้เอ็มยาเลยบ่ปัญญาสิเรื่องลูกาโยจิมุตุกุมาบิสิโรปัญญาโกอะลีไปတော့อาภิปัญญาကြီးပဲသူကအစစရပညာကြီးပဲလို့ဥစားပေးပြီးတော့စဉ်းစားတဲ့အခါမှာယုံကြည်မှုနဲ့မထိန်းနေအတွက်ကြောင့်ပညာကလမ်းချော်ထွက်သွားတယ်အဲ့ဒီပုံကကြတော့ဘုရားဘယ်လိုပြောတော့ဆိုဆေးကြောင့်ဖြစ်တဲ့ယောဂနဲ့တူတယ်ဘေသစ္စသမုဋ္ဌိတော်ရောဂောအတ္တကိစ္စဆေးလွန်တဲ့ယောဂကုဖို့ခက်တယ်အခုကပညာလွန်တဲ့အခါကောက်ချက်ဆင်းလဲကောက်ချစ်ဆင်းလဲသွားတဲ့ပုံကိုတရားဟာဖျားမယုံတရားမယုံတန်ခါမယုံဘာမှမပြောလဲရှိပါတယ်ဒါတွေနော်ဟိုကလည်းမဟုတ်ဘူးဒါလည်းမဟုတ်ဘူးဆိုပြီးတော့အကုန်လျှောက်ပဲနေတာတွေလေအဲ့ဒါတချို့ကလည်းပညာလွန်တာပေါ့တချို့ကလည်းပညာလွန်တာဟုတ်မှမထင်ပါဘူးကြည့်ရနော်ပညာတွေကျွန်သွားတာနဲ့တူပါတယ်ချာအဲ့တော့တရားလွန်ရင်လဲဆိုးတာပဲပညာလွန်ရင်လဲဆိုးတာဒါကြောင့်ဒီပရင်ဆရာတော်ကြီးကဆုံးမတယ်တရားကိုပညာစောင့်မှလမ်းချောင်းသည်တရားနဲ့ပညာစောင့်ပြရပညာကိုတရားစောင့်မှလမ်းချောင်းသည်နှစ်ခုနှစ်ခုထိမ့်ညိပေးရတယ်လို့ဆိုဘယ်သူကထိမ့်ညိပေးလဲတတိယထိမ့်ညိပေးတယ်ဒါကြောင့်လို့တတိကိုလည်းခေါ်ထားတတိဆိုတာတော့လွန်သွားတယ်လို့မရှိဘူးတတိကမလွန်ဘူးတရားနဲ့ပညာလွန်တတ်တယ်ဒါကြောင့်မို့လို့ထိမ့်ညိပြီးတော့ပြေးရမယ်ယုံကြည်မှုနဲ့ပညာဟောသောတပန်ပုဂ္ဂိုလ်တွေမှာဒီသောတပတ္တိမဂ္ဂထံလို့ဆိုတဲ့ပုဂ္ဂိုလ်နဲ့ပတ်သက်ပြီးတော့ပုဂ္ဂိုလ်နှမျိုးနာမည်ရှိတယ်နမတိကတတ္ထာနုတာရိနမနိကဓမ္မာနုတာရိဆိုတဲ့စကားလုံးလေးဒါလည်းမှန်မှန်ကန်ကန်အတိတ်ပဲမှတ်ဖို့လိုတယ်အနှိုးဆိုရင်မှန်မှန်ရင်းရင်းနေတရာနုတာရီဆိုတာတရာရှိရင်ပြီးရောပညာမလိုဘူးတရာတရားနဲ့တည်းမသောတာပန်ဖြစ်တယ်လို့ပြောရင်မှားတယ်အဲ့ဒါဒီလိုဆိုတာမဟုတ်ဘူးเนาะတရာနုတာရီတတ္ထာနုတာရီဆိုတာဒီတတ္ထာဟာအနိစ္စကိုအနိစ္စလို့ဆုံးဖြတ်နိုင်တဲ့တရားကိုပြောတာတက်ဝင်ယုံကြည်သွားတာเนาะကိုကိုယ်တိုင်မြင်မိအတွက်ကြောင့်အမြင်ပေါ်မှာမူတည်တယ်သူကဓတနာမူလီကတတ္ထာလို့ဆိုတယ်ကိုယ်ကိုယ်တိုင်တရားရှုမှတ်တဲ့အခါမမြဲတာကိုမမြဲတယ်လို့မြင်သွားတော့တရားစွာအားနဲ့သူကသွားလိုက်တဲ့အခါမှာမက်ဆိုက်သွားတဲ့ပုဂ္ဂိုလ်မျိုးတတပတိမက်ကိုရသွားတဲ့ပုဂ္ဂိုလ်မျိုးတတရသတ္တိလို့ခေါ်တာတရားကနေဥဆောင်သွားတယ်လို့အဓိပ္ပာယ်ဆိုလိုတယ်နော်ဓမ္မနုတာရီဓမ္မကြတော့ပညာကိုပြောတာအဲ့တော့ဘာလို့ဒီနေရာလေးများတတနုတာရီခေါ်တယ်လို့ပညာနုတာရီမခေါ်ဘဲနဲ့ဘာလို့များဓမ္မနုတာရီခေါ်ပါလိမ့်ဆိုတာတော့အကြောင်းရှာလို့မတွေ့သေးဘူးစာထဲမှာဓမ္မနုတာရီလို့ပဲသုံးတယ်နော်သို့တော့ဓမ္မဟာပညာကိုပြောတာဒါတော့အထက်ကဓာရီမှာဒီလိုပဲဖွင့်ရတယ်နော်အဲ့တော့ပညာနုတာရီလို့ပြောလိုက်ရင်တော့ပိုးထင်ရှားတာပေါ့အဲ့ဒါကြတော့ပညာကနေအဆုံးဖြတ်ပြီးသွားမမြဲတဲ့သဘောဆင်းရဲတဲ့သဘောဆိုးမရတဲ့သဘောပညာကအဆုံးဖြတ်ပြီးတော့ပညာရဲ့လုပ်ငန်းကဥဆောင်သွားတယ်ခုနကတရားရဲ့လုပ်ငန်းကဥဆောင်သွားတယ်ပေါ့ဒီလိုဆိုလို့တာသောတပ္ပတိမဲ့ဒါဝသောတပ္ပတိမဲ့မှာဆိုရင်တရားရဲ့စွမ်းအားကိုသိချာဖရာဟောထားတာရှိတယ်တရားရဲ့စွမ်းအားကိုသောတပ္ပတိမဲ့မှာရှုမှရမယ်တွေ့ရတယ်လို့သူပြောတာအဲ့တော့အဲ့ဒီပုဂ္ဂိုလ်နှစ်ဦးကတတ္တာနုတာရီနုတာရီဆိုတာအမှတ်ရတာကိုပြောတာမဟုတ်ဘူးတရားကဥဆောင်သွားတာလို့ပြောတာဓမ္မနုတာရီဆိုတာပညာကနေဥဆောင်သွားပြီးတော့မဲ့ရသွားတဲ့ပုံကိုပြောတာဒီလိုဆိုလို့လေစာပေဟာဘယ်ဟာပဲဖြစ်ဖြစ်စနစ်တကျရှိတယ်။ဘူရင်းကိုမသိပဲနဲ့မှတ်မှားရင်ဒုက္ခရောက်တယ်။ဘယ်ကလာတာလဲဘယ်ကျမ်းမှာဆိုတာလဲဖရာဟောတာဘယ်မှာရှိနေလဲဆိုတာလိုက်တဲ့မလိုက်တဲ့မဲ့နဲ့ဟိုစာအုပ်ရေးဒီစာအုပ်ရေးကနေပြီးတော့တွားရင်အကုန်အမှားတွေဖြစ်တတ်တယ်အဲ့ဒါတတိထားဖို့ပေါ့နော်ဒီနေ့ခေတ်မှာမူရင်းစာတွေရှိနေတော့မယ်လေမူရင်းစာရှာလို့မရတာမှမဟုတ်တာအဲအဲ့ဒီမှာတရားနဲ့ပညာလမ်းဖြောင်းအောင်ညှိနှိုင်းပြီးတော့ထားဖို့လိုအပ်တယ်ပေါ့ဟောနောက်တစ်ခါကျတော့ဘာလို့ဆိုဝီရိယနဲ့သမာဓိဟောနံပါတ်1နဲ့နံပါတ်4ဒ
ทีนั่นก็เลยทิ้งยิปยามเลยพามีเรื่องสูวิริยะได้เนี่ยเลยวิริยะสุราใช้ใช้มูลอาชีพเสรีกับวิริยะกายกับวิริยะเสรีกับวิริยะเราสรุปเลยกายกับวิริยะสุราขณะกูว่าเลยหลังชาวเดทไทยเนี่ยมาเอกุบันเนี่ยด่าจูซานี่เลยเสรีกับวิริยะสุราสิกาเลยเปลี่ยนฉันนี่เลยดิลุสรุปเนาะสิจะเปลี่ยนฉันมัวปูวิโรเยจีเดียบสิเสรีกับวิริยะปูสรุปเนี่ยเออสิกาได้อาเตนอาจีเลยครับตมารีกันนี่มาไล่ไหนมาไล่ไหนเนี่ยข้าจะเนาะสิทธิ์เทมาบารีพิลาโนสอุเดสาสสิทธิ์เปลี่ยนเรื่องหูนิพิลาเรเอร่าวิริยะลอยอุเดสาเสารอยีเร่อะไรจำเจอละถ้าสาบิจังก์มาปาร์เรสกาบอเนาะวิริยะติดล้นในลูกเชียคนอาชีพเนี่ยอุเดสาเรพิลาสิกาตมารีกันเชิงน้ำใครดูสิกูอีกสักจะไม่ติดปีรมยานออาชีพละเรข้าจะเชิงน้ำเนี่ยสวัสดีแต่กูพี่ผู้ขับผู้เชนนี่มีส่วนใหญ่ขามันแล้วก็เต้านี่เลยสิเพราะเราเชนนายยากมาเนาะเต้านี่เลยสิพี่มันเนี่ยมันที่ไหนมาสิกะลูกช้างนี่ลูกช้างมูดิบยานี่เลยลูกที่ลูกเบี้ยวลูกอะไรสิที่ติดลูกช้างนี่เลยสิเจ้าเลยคู่เกี่ยวสุรเชนนะฮะล่ะแกเรามีปารีเตอยู่เรื่อยลูกเนี่ยสิลูกช้างนี่นะฮะล่ะสิลูกช้างลูกงูเรื่อยลูกว่างูหิเรื่อยลูกว่าหิมันใช่ไหนงูเลยเอรามีอยู่หรือเปล่าเอร่าถ้าก็ตบบ่าวมันเปลี่ยนไปว่ะเดี๋ยวทุเดียนี่มาเลยเอลูกใส่ลูกชายนี่ลูกชิ้นตมารีไม่เจ็ดดอกไม่เจ็ดเด็กมาใส่ดีฮะลีล้วนนี่โอริสารีเช่นนี้เอร่าจะมองดูตมารีกูดีดีวิริยะกูตมารีเนี่ยเปลี่ยนไปเทนี่ไปยังไงบัดนี้ว่าเทนี่ไปยังมารู้ตัดดีกันเทนี่ไปยังที่เชนนี่กูตีอ๋อตัดดีกันอายุยืดถามไม่พอเนาะแกเราวิริยะกับลมบีเราตมารีโยเนนี่อุติสัตสิทธิ์พยานเนี่ยตมารีสุสีลุยานายุสิทธิ์อ่ะสุสีลุยานเอาเดี๋ยวไปอันจ้าเราเขามีอันจ้าไล่เดียกข้าจ้าเราตมารีก็ติดลมแก่ละกับเราอายุโมมาสิกาด้าไซบีเราจูซาอัดโหเรมจูซามุกายโยเนละสิกาติดเย็นตัวเลยอายุโมมาสิกาด้าเย็นตัวเลยข้าจ้าเราบาเบลานั่นสิที่นั่นไม่ได้สิ่งใดใดข้าเรียกว่าเนื่องจากตัวอย่างเนี่ยข้าจะร้องเลยไอ้เช่นนี้สิ่งที่เวลาอย่างนี้เออเดี๋ยวมันรู้ทายไอ้เดี๋ยวอยู่ที่โบลาลาโบเนาะไอ้เช่นอาซาโบลาลาตมารีดียาลาวิสุจินะช่วยจะร้องไอ้ตัวเด็กเช่นสิบาพออีรุดีหูมันนี่ร้องอ่ะถึงมาอีเดียวเดี๋ยวที่มีเดียวนามิเสียร้องเลยทวีรอกรรมฐานไทยในลูกศิษย์เนี่ยนายว่าเรามาจากไหนทวีรอเยี่ยยุติในนี้ชุดตัวเอร่านามารูปันนิโรธาสระเอร่าขอรานาเมื่อรู้นายว่าลีเนี่ยชุดเดชเองนามารูปันนิโรธาโมกอิปโยตัวรับเชื่อเอรุณเมื่อบุเรลานะได้อิปโยตัวรับเชื่อมาบามดีเราบุเรตัวเปียวละเดี๋ยวดูเดียมยาเลยสับบามาบดีเราบุหูอดีตจีเลนนี่แหละตัวไอ้นี่แหละแล้วมาบุอดีตสิแต่ยาสุรากูไม่ตีจีเนห่ากูไม่ตีดาบาสิละตัวหาตัวอดีตมาสิอุบมาเด็กกูเบียบยามอันนิสัตตมาปฏิสวาเนปัตเตปิอันนิสัตเอริตมาดีมีว่าเราจังใครเนี่ยสุราเสนาจิยาสวาเบียเล่าโนนิคันบีโรตุสีอันอาเกษัญญาตมาปัตติอเจงอาเกษัญญารณสังอเจงนี่ขังเกล่าบุดูเตียนอยู่เกล่าบุดูเสียเตียนอยู่เกล่าสออาลารากาลามายเตจีสีตัวเต็นอาลารากาลามาเสียจีสีตัวเต็นนะเอริเสียจีกะตมารีสวาอาเยตุยะตมารีสวาฮาอาเกษัญญารณสังสุริอเจงหอยอกเนาะอาเกษัญญารณสังอเจงยาวนี่เรื่อยมาตัวคือชามุลวามิชิไอ้นี่ล่ะมหาอุติตู้อติเลยนะตู้นี่ล่ะเออตู้เนี่ยปัดเตะไปแล้วตะกาเดียวก็เปล่าเลยอาลาระกาลามายะตะติอ่ะเนาะดีตมาธิเตยอ่ะก็ใส่ใหญ่มู่อ่ะเนาะอล้นอ้าอ้อเสียกองเนี่ยติตะคาโรงก็ลั้นไปติเป็นตะเป็นออกมาอาลาระกาลามาเสียจีอ่ะไอ้นี่สังဝင်ษาနေล่ะแหละแล้งๆก็เลยตู้นั้นกัดไปแล้วဖြတ်
ไอ้รอเล่บองงายตุนักกับปีรบชะตัวตุติงานีบตุอวุธีวารีบอมาร์คาร์พูนีอุปิจันนีดเล่เรียนันักกับมองตัวอ๋อจะเป็นนาดูอ่ะจะเป็นเอามาทายนี่ไอ้รอเล่ตมาสุราดีเลยได้เอซีดีตัวรามาโมเวเนนวายใหญ่องเอาเซซูดีรู้ตัวมาเลยเล่บองงายอะไรไอ้รอเล่บองงายจอลงตัวได้ใครจ้ะที่ขาดยาวยาวเจ้าหลารู้ดูว่าตมาบ้านกันนี่ท้าอะไรเนี่ยใช่แต่งามาเลยตู้อาวุธมาเลยพูนี่เนี่ยตอนเล่าว่าไงอ่ะพี่ชายตัวสรุปชิ้นแรกคนนั้นดีนะเล่าว่าไงอ่ะพี่ชายตัวมันยังไงล่ะมันมีมูลเลยอัตมาเอาจ้าอะไรล่ะมันจ้าวอย่างแต่เมื่อเช้าเนี่ยไอ้นี่ด่าล่ะไม่รู้เรื่องอ่ะที่ได้เมื่อไหร่แต่เมื่อเช้าเนี่ยแต่ดีไม่เหวี่ยงคู่กิโลโกมาพี่นี่ด่าล่ะรู้สึกมันหอบหูเลยนะเออลูกเสียทานเลยมันหอบหูเลยงั้นมันจะดีสิเนี่ยมันเดินยากสิเลยสามวันนั้นเลยครับเออเรียกว่าอ้าวอ๋อระโม่ชีจังมันบล็อกก้อนเนี่ยตมารีเนี่ยนานาเลวงายเพี้ยเสสูมองนวารียายเนี่ยตัวนั้นดูบ้ามันดีเลยกูเด็กแกดูตมารีบล็อกก้อนเนาะเส้นอะไรเออเรียกเจ้าสาวดอกยศวิญญาณตู้เย่กูรู้ดีกูยอมยาเองงายกูรู้ดีกูยอมยาไหมเด็กเด็กวินเด็กวินเนี่ยมาถ้าอะไรตบมาแบบไม่วินซาร์วินซาร์เลยครับเด็กวินเนี่ยมาเลยตบมาเรียกขึ้นด้านหน้าหนีบุษบีโรเกาโยบุญีปงทาร์เลยไอ้เกาโยบุญีนู้ทาร์เลยครับเกาโยก็ไล่บุญีลุกเช่นเกาโยโอญีเช่นยศวิญญาไอ้เทวินบีโรเตียนนลงเดินสามวินซาร์เนี่ยไอ้ที่เชื่อมาโมดันเต็งเลยดีเต็มบีโรโมดิเชื่อบีโรโมจูบิดเลยเรามาเล่าเรื่องนี้เลยยี่กูเนี่ยเอาเนี่ยนวลเนี่ยเลี้ยเนี่ยเช่นนวลีก่อนยี่กูเนี่ยเอาเนี่ยนวลีก่อนมุ่ยพี่ขันตีกว่าเอริตีตัวอะไรเฉยมาอยู่ห่างกันดูเรียทรัพย์ปีละจีจังดูเรียพูดเรื่องเออเรามีสัพยาเอริเฉยจะมาดูอ่ะพี่ไม่ทรัพย์ปีละหลังชาวหลังชาวตอนนี้เด็กอะไรยาวๆละพี่อ่ะไม่เลยโหดูเรียบ้านเราเนี่ยจ้ะดูเรียพูดเรื่องหรือบ้านเราเนี่ยสรุปโหลว่าเช่นว่าเด็กคนนั้นก็เลยไม่มูรีที่ชมบีโรยมาบีโรที่มูจูพิจารณ์รู้เลยเขามายี่กูนี่เอาเลยตีตัวเลยนวลีกองเลยตีตัวเช่นว่าเป็นมาแล้วงานที่เจ้ามาไม่ใช่แต่เช่นว่าไอ้เจ้านั่นล่ะไอ้หูงาแต่เช่นเต็นยาลีเก็บแม่ในนั่นล่ะไม่หูหูงาไม่เต็นยาใช่เลยสรุปแกเส้นอะไรเล่าบอกงายาแต่มันจะรับบาปเยอะเสียชีวิตโมจูพี่ไล่ถ้าเราไม่ดีกูสรุปแต่นี่อ่ะสัจจันปาวกเวราจีบผมยืนรอไอ้พี่คนนี้ดูมันดีเลยทำไมว่าเวลาเราโมกไอ้พี่คนนี้เอสเอสีเซียวมาหน้าหนีเรื่องเชิงมาบ้างมันดีเลยกูตุ้มยารีพี่ออกมาหูหลาลุล้วนเดี๋ยวเอร์ลุ่มที่ทำอะไรเยสวาอาหาที่ยังหน้าวิสุลุเชนเอร์ลุ่มเช็ดปอเออหลุดมาดิติก้าวหน้าไปสุดเฉยมาวิริยะกับพยัญชนะตัวเรามาบาลีเวลาเราสูไอเช่นไทยไม่บุรีเวลาที่นั่นไม่ได้ที่เวลาเลยอากุดูรีพิลาพยานะถ้าจะมาหลุดมาดิเนวิริยะเนี่ยละมีอาบีโรท่าเมลุยศวิญญาณดูดีพอละเอร่าโกอุปมาเประเอ็นเดรีสาวจูนี่ไหนมาเตียตีบีที่หาโกเบลันส์นี่เที่ยวทุเรศกามาด่าได้ยี่จีเอ็งกินตู้ดำมาสโลชินพุชิงคนบ้ายาสวาบยาฮอดราชีพุชิงคนบ้าฮอบุญจารอจีที่กะตัดดิตามพุชิงชีฮูเบตงกุดีเบตงกุเข้าจีไลเสียชาจีไลแม่สุนที่กะตัดดิฮูเบตงกุดีเบตงกุธรรมวิเศษวิริยาปีติดีตงกุอัลลูชาร์เลยปัตตาดีตมารีอุเบขากันเย็นเลยเนี่ยเนี่ยพูดสิงห์ตองกุลูกชายเนี่ยพูดสิงห์ตองกุเอริตองกุตัดยานี่เทนี่ไปยามีตัวรู้จักเนาะครูไล่เทนี่นิยมยาสับยาฮอร์เลยลูเรียสิฮาร์ตข้าราชการจักรสิทักก์จานตข้าราชการจักรสิทักก์ติดเจ้าจวนติดบีร์เจ้าจวนนี่เลยเชิงสโลชินเนี่ยเอาล้อมลงปัตตทีดูตมาดีดูอุเบขาดูอาเมียนไปยามีจันเนี่ยพูดสิงห์ตัวมันบัวอะไรอุบาสิตวามดิลุสุลุระเนาะ
เอ้ยถ้าใครก็จะรู้เรื่องสิ่งใดเนี่ยมีสิ่งใดได้อาจารย์เนี่ยใช่มาสรุปเช่นสิ่งอะไรเด็ดล่ะบาลวามันรู้สูตรธรรมวิเศษอะไรวิริยะอะไรปีติท่านเนี่ยมันจะเปล่าเนาะแล้วสิ่งกูตั้งใจเอาลูกเด็กสุราช่วยดูดูงูตั้งใจเอาลูกเด็กปฏิเสธฮะช่วยกูพูดเด็กเอ้ข้างไรปูเบลไรมีเนี่ยพูเนี่ยยีเนี่ยเสียไรเนี่ยอะไรลูกเนี่ยมันจะได้รับลูกไหนมามีจีพ่อเองแหละกูจ้องตามมาเยี่ยจีทายเลยมาหนิมาพามาลูกลูกยาหมอกเอร่าจะว่าลูกเนี่ยมันจะได้รับเป็นเสียรีลูกเด่นนี้ได้ไหมสิเทมาสิเดนี่จีรีกูทุกเช่นลูกเช่นเนี่ยเอรีนี้สิเนี่ยทัวร์เมลเอร่าสิเทมาสิเดนี่จีทุกพูดสระตอนนี้ยังก็สวยละเลยครับเบลเวมเลยเนาะเป็นรวยมั้ยไอ้นี่จะเทรามาพ่ออะไรมันรวยมั้ยมันรวยนะชี้ซวยตัวเองเนาะเออเราใส่มาจีดิซวยนี่ได้ไอ้อะไรกูพุชเอาอะไรเอาลงซะเป็นรวยรวยกูเนี่ยอย่างเลยเอ๊ะแต่จะบอกยัสสาพยาธิเกณฑ์กูรู้เนี่ยก็ตอนะมถิญญะกูอกุลุนีลันไปพี่တော့เตียเสร็จอัธรในคํายานะปุพพဖြစ်ตัวตูยานะဖြစ်จ้องตอนะมถิญญะยัสสาพยาลาพี่တော့ตะเพ็ดแห่เนี่ยต้ายใหญ่สกาไม่เปียวเว้ยเนี่ยยัสสาพยาตุเตียรุเตียมะยะบิဆိုတာကိုဘုရားကလာလျှောက်တယ်เนาะသာမန်ပုဂ္ဂိုလ်တွေဟာဒီအတွေးမျိုးတွေမရှိဘူးပေါ့ယဟနာပုဂ္ဂိုလ်မျိုးတွေဒါဒီလိုအတွေးမျိုးတွေရှိတယ်ဆိုတဲ့အကြောင်းနိခမ္မာဓိမုတ်တာတဲ့เนาะနိခမ္မာဓိမုတ်တာတဲ့ပဝိဝေကာဓိမုတ်တာဒါတွေနဲ့လာပြီးတော့မြတ်စွာဘုရားကိုဓိမုတ်တာ6မျိုးနဲ့ဘုရားကိုလာပြီးတော့လျှောက်တယ်เนาะအဲ့တော့နိခမ္မာဓိမုတ်တာပဝိဝေကဓိမုတ်တနောက်တစ်ခါဒီအဓိမုတ်တတရားတွေသူတန်တမှာအဖျာပစ္စာဓိမုတ်တနော်နိခမ္မာဓိမုတ်တဝိဝေကဓိမုတ်တအဖျာပစ္စာဓိမုတ်တတနေ့ခရာဓိမုတ်တဥပါရဏေခရာဓိမုတ်တအတ္တမောဟဓိမုတ်တဆိုပြီးတော့ဒီယန္တာပုဂ္ဂိုလ်ရဲ့နှလုံးသွင်းမှု၄မျိုးဒီနေရာမှာသူပြောလို့တဲ့6ခုရဟနာပုဂ္ဂိုလ်ရဲ့အည်သွေးတွေကိုဆိုလိုတာပေါ့အဲ့ဒါတွေနဲ့ဒီနီးတွေနဲ့နိခမ္မဓိမုတ်တဆိုတဲ့တရားကိုရထားတဲ့ပုဂ္ဂိုလ်နိခမ္မဆိုတဲ့တရားဥတရားမြတ်ကိုရထားပြီးပြီးပဝိဝေကဆိုတဲ့တရားဥတရားမြတ်ကိုရထားပြီးပြီးအဗျာပိစ္ဆဆိုတဲ့တရားဥတရားမြတ်ကိုရထားပြီးပြီးနော်တနက်ခယဥပါဒနခယနော်တရားဥတရားမြတ်တွေကိုရထားပြီးပြီးအတ္တမောဟလို့ဆိုတဲ့ตัวเวจင်းเกเนี่ยเตียรุเตียญัตติကိုยัดทาပြီးပြီးဆိုတဲ့ပုဂ္ဂိုလ်ရဲ့စိတ်ဟာတဲ့ဘယ်လိုအာယုံမုံတိုင်းတွေကတိုက်တိုက်တုံလုံး6ခြားချင်းမရှိတော့ပါဘူးအာယုံမုံတိုင်းတွေရဲ့ကိုကြံ့ညံခံနိုင်ပါတယ်ဆိုတဲ့အကြောင်းကိုဘုရားလာလျှောက်တာเนาะဒီလိုဆိုလို့အဲ့တော့ဘုန်းကြီးတို့တွေတရားဓမ္မကြံ့ညံကြုတ်ကိုအားထုတ်ကြတဲ့အခါမှာအခုလို့တရားနဲ့ပညာဆိုတဲ့အိန္ဒြေတွေကိုညှိဖို့သမာဓိနဲ့ဝီရိယဆိုတဲ့အင်္ဂရေတွေကိုညှိနိုင်ဖို့အဲ့ဒါလို့ညှိနိုင်မှထူးခြားတဲ့တရားတို့တရားများဆိုတာကိုယ်တဏ္ဍာမှာပေါ်လာမှာဖြစ်တယ်ကိုစီကိုစီသဘောကျပြီးတော့မြတ်စွာဘုရားရဲ့လမ်းညွှန်ချက်အတိုင်းကျင့်ကြံကြိုးကုပ်အားထုတ်တော်မူနိုင်ကြပါစေကုန်သတည်ကဲမေတ္တာပို့ရအောင်တတဝါများစွာเทยันกวาฉันตาจะอภาสิตัตวะมยาสวาเทยันกวาฉันตาจะอภาสิพิฏฐายิจังสงฆาฉันวิญญัญจะอภาสิมิตรายิจังทุกข์ภัณฑ์เห็นจังจะบาสิทัสสิจัมมาสิจัมมาสิฉันนาเวสันดะဖြစ်ပါစေทัสสิจัมมาสิฉันนาเวสันดะဖြစ်ပါစေโอลันดาทุกข์ปิงกะสาเมตตาปุญญ์ดุติงกมามโนตระติตะเวตังปวายันตุทุกขังนะกา
มิดาปองในดูติงมาสุบองปุอับมิดาดาหูยามอยู่บ่าวเองเวลาเมเนยามเย็นเชียวปองสงยาเจียงตาวิธันจูเมอุดงโนโซมยาสวาตัดวาดุอิมโนตราดิมิมยับชุสินอิจิลินดิเยสินบีเตนสินลาวดิอุดอเยอไอญีอดเวนไอทุกข์เป็นอะไรสินทาวระเอมยาจิตาตายาปุญญังชนะทุกข์ดีหุโตกุโมตระจาวันุติพอลันดาวันตาสุมิวโมดูเลียจิตุเวจงผู้ปัญญาโกติพิเวทุกข์กาลีเอาลุลีเดียโยเสติมยันปิติดีหุโตยันนันุติภาวะยันดูกองสวามตุยใจในยุนิจับบาสิโกตติ